చిన్ను పిల్లల రూమ్లో లైట్ బ్లింక్ అవుతుంది, ఎవరైనా ఎలక్ట్రీషియన్ని పిలిపించవచ్చు కదా. సరే నేను చూస్తలే, నాకు ఆ టిఫిన్ తొందరగా లేట్ అవుతుంది, నేను పోవాలా. ఏ లైట్ ఏంది ఫ్లికర్ అవుతుంది? మమ్మీ ఫ్యాన్ కూడా స్లో అయిపోయిందా? మమ్మీ టీవీ మమ్మీ. పొద్దున చెప్పిన చిన్న ఎలక్ట్రీషియన్కి బుక్ చేయమని చెప్పి చేసినావా? మర్చిపోయినా చిన్న. మర్చిపోయి అన్ని టీవీ నాన్న ఫోన్. నీ మీద ఆధారపడడం కన్నా హోమ్ ట్రయాంగిల్స్ నమ్ముకోవడం బెస్ట్. వెరిఫైడ్ ఎలక్ట్రీషియన్స్ ఉంటారు, బుకింగ్ కూడా ఫాస్ట్ అయిపోతుంది. పెయింటర్, కార్పెంటర్, ప్లంబర్, హౌస్ క్లీనింగ్, అప్లియన్సెస్ రిపేర్, ఇంకా 160+ సర్వీసెస్ ఉంటాయి వీళ్ళ దగ్గర. హే వచ్చేసింది. హోమ్ ట్రయాంగిల్ నుంచి బుక్ చేసినావా? ఆఫ్ కోర్స్.